އިސްލާމް ދީނުގެ ހިދާޔަތުން ދިވެހި ފަސްގަނޑު އުޖާލާވެފައިވާއިރު، މި ޖަޒީރާތަކުގެ ފަޚުރުވެރި ތާރީހުގަ ރަން އަކުރުން ފަވާލެވިފައިވާ އެންމެ ޚާއްޞަ އެއް ތާރީހަކީ ޖުލައި މަހުގެ 26 ވަނަ ދުވަސް. މި ލޮބުވެތި ވަތަނަށް ފުރިހަމަ މިނިވަންކަމުގެ ނޫރު ލިބުނު ފަޚުރުވެރި މިނިވަން ދުވަސް މިއީ ކޮންމެ ދިވެއްސެއްގެ ހިތަށް އާރޯކަމާ ދިރުން ގެނެސްދޭ، ގައުމީ ލޭގެ ހިނގުން އަވަސްކޮށްދޭ ބަހާރު މޫސުން. މިނިވަންކަމުގެ ފޮނި މީރުކަމާ ގުޅުވައިގެން ދިވެހި ފަންނާނުންގެ އިހުސާސްތަކާ ވިންދު އެކި ޒަމާންތަކުގަ ވަނީ ރީތި ރާގުތަކާ ކުލަތަކުން ސިފަކޮށްދީފަ. އޭގެ ތެރެއިން ވެސް އަދާހަމައަށްވެސް ދިވެހިންގެ ކަންފަތްތަކުން ކުޅެމުންދާ ރާގުތައް މަދެއް ނޫން. އޭގެ ތެރެއިން އެއް ރާގަކީ، މި ލަވަ ދިވެހިންގެ ހިތްތަކުން ފޮހެވިގެން ނުދާކަމުގެ އެއް ހެއްކަކީ މިއަދުވެސް މި ލަވައިގެ އަޑާ މިއުޒިކް ތަފާތު މަންސަތަކުން އިވެމުންދާކަން. ތަފާތު އެކި މިއުޒިކް އިންސްޓްރޫމެންޓް ބޭނުންކޮށްގެން މި ލަވައިގެ މިއުޒިކް ވަނީ މިއަދާ ހަމައަށްވެސް ގެނެސްދެމުން. އަޅުގަނޑު ނަމަކީ ރިލްވާން. އަޅުގަނޑު ކުޅެނީ ޓޯން ކްރޫ ކިޔާ ބޭންޑަކަށް. އެންޑް ދިރިއުޅެނީ ޑުބާއީގަ އެސް ރެސިޑެންސީ ބޭންޑް މެކެޑިގަންސް ކިޔާ ބްރޭންޑަކަށް. އެ އަޅުގަނޑަށް ކުރީވެސް ވަރަށް ރީތި މެލޮޑީއެއް އިންނަ ލަވައެއް. ކޯވިޑް ދުވަސްވަރު އެކި ލަވަތައް ހަދަމުން އޯވަޒަން ވެސް ހެދިއިރު ހަމަ ހިތަށް އަރުވައިގެން އިން ލަވައެއް ހަދަން ވެގެން ދެން އިންދާ ފެންނަނީ ފަޒީލް ކިޔާ ކުއްޖެއްގެ ސެކްސަފޯން ވަރޝަން. ސޯ އޭތިން އިންސްޕަޔަރ ވެގެން ހަމަ ޓައިމް ނަގައިގެން އެ ދުވަސްވަރު މަޑުމަޑުން ހަދަން ފެށި. ދެން މިނިވަން ދުވަހަށް ބޮޑަށް ޓާގެޓް ކޮށްފަ އަޅުގަނޑު ބެލީ އޭތި ނިންމޭތޯ. އެކޮ އެ ދުވަސްވަރަކުން ނުނިންމުން އެކޮ ދެން ފަހުން މިއޮތީ އެންމެ ފަހުން އެ ވޯކް ވެސް ނިމިފަ. އެއީ އޮރިޖިނަލް ލަވައިގެ މެލޮޑީ ހަމަ ރީތިކަމުން އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑުގެ އަމިއްލަ ވަރޝަންއެއް އޭތިން ނެރެވޭތޯ. އޭރު ބޭންޑު ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. ދެން ޒީބެ ހާއްސަކޮށް، އެއީ ޒީބެ ވަރަށް ބޮޑަށް ހެލްޕްވި ބޮޑުބެރު ބައިތައް އަޅާށާ ބެރާ އެއްޗެހި އަޅަން. ސޯ އެކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. ވަރަށް އުފާވޭ ހަމަ. ސޯ ދެޓް ވިޝަން އަޅުގަނޑުގެ ބޮލުގަ އިން އޭތި ކޮމްޕްލީޓް ވެފަ އޭތި އަޑު އަހާލާއިރުވެސް، I'm happy with the product that I've. އެ ސޯންގަށް އައިސް ހުރި ކޮމެންޓްސް އަޑު އަހާފަ ހުރި ބޭފުޅުންގެ އަނެއް ޕޮޒިޓިވިޓީއަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަދި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ފަރާތުން އުފާވެރި މިނިވަން ދުވަހެއް. މަރްޙޫމް ޢަބްދުﷲ ޙަސަން ނުވަތަ ހޮޅުދޫ ޢަބްދުﷲއޭ ބުނުމުން ފަހަރުގަ މިއަދުގެ ޒުވާން ކުއްޖަކަށް ނޭނގިދާނެ. ނަމަވެސް، ޅެންވެރިކަމުގެ ބަގީޗާއިން ފޮޅުނު މާތަކުގެ ތެރެއިން، ގައުމަށް އައި މިނިވަން ނޫރާނީ، ދައުރުން މި ހަނދާންތައް އާކުރަނީ. މިތަންކޮޅު ކިޔާލުމުން ވެސް ހިތްތަކުގެ ވިންދާ ކުޅެލާނެކަން ޔަގީން. އަޅުގަނޑުމެންގެ ތެރޭގަ މިފަދަ އަގުހުރި ލަވަތައް ދިރުވާ، އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމުގެ ގޮތުން މިހާރު ބައެއް އާޓިސްޓުން ދަނީ މި ލަވަތަކުގެ ރިމިކްސް ތައްޔާރުކުރަމުން. އެގޮތުން ގައުމަށް އައި މިނިވަން ނޫރާނީގެ ރިމިކްސް ވަނީ ފުރިހަމަކަމާއެކު ގެނެސްދީފަ. އައްސަލާމު ޢަލައިކުމް. މީ ފެޒޫ. މި ފުޖި. ޑިޓިއުން ބޭންޑުން. އަނެއް މިއަދު ފެޒޫއާ ފުޖިއާ ދައްކާލަން ބޭނުންވަނީ ފެޒޫމެން ކަވަރ ކުރި ގައުމަށް އައި މިނިވަން ނޫރާނީ މި ލަވަޔާ ބެހޭގޮތުން. އެއީ އަނެއް ޑިޓިއުން ބޭންޑުން އޭތި ކަވަރ ކޮށްފަ މީނީ 2020ގަ ދޯ؟ 2020ގަ. 2020ގަ އަނެއް ގައުމީ ދުވަހަށް ހެދި ޕްރޮގްރާމަކަށް. އަނެއް ދެން އެ ލަވަ ޓީވީއެމް އެންމެ ފުރަތަމަ ގުޅާފަސް ދިން ބޮޑު ލިސްޓެއް. އޭގެން ޑިޓިއުން ބޭންޑުން ޗޫސް ކުރީ ގައުމަށް އައި މިނިވަން ނޫރާނީ. އެއީ ކުޑައިރުއްސުރެން އަބަދު ޓީވީން އިވި. އިވި. އަނެއް ވަރަށް ނޮސްޓެލްޖިކް ލަވައެއް އަސްލު. އަނެއް ޑިޓިއުން ބޭންޑްގެ ހުރިހާ މެމްބަރސްއުންނަށް ވެސް ދޯ އެ ލަވަޔަކީ. ގައުމަށް އައި މިނިވަން ނޫރާނީ. އޭގެ ޅެންވެރިކަން އަސްލު ވަރަށް ރީތި. މި ދެކެވެނީ މި ގައުމުގެ ރީތިކަން. ދެން ޑިޓިއުން ބޭންޑް އެންމެން އެއްވެލާފަ މީތި ރޭވީ އެ ލަވައިގެ އަސްލު ނުގެއްލޭ ގޮތަށް ޑިޓިއުން ބޭންޑްގެ ވާޝަންއެއް ހަދަން. ދެން ފުޖީ އޭތި ބޮޑަށް އަނެއް ކޮމްޕޯޒިން އައިސް އަނެއް މިހާރު ލަވައެއް އެއްޗެއް ހަދާއިރު ޑިޓިއުން ބޭންޑް ވަރަށް ބޮޑަށް ވިސްނާ ކަމެއް އެއީ އޭގެ މެލޮޑީ ލައިނާ އެކަހަލަ އެއްޗެހިތައް ބަދަލު މާބޮޑަށް ނުކޮށް، އެ އާޓިސްޓަކަށް އަނެއް އިޙްތިރާމްގެ ގޮތުން ކުރާ ކަމެއް އަސްލު. އެހާ ބޮޑަށް އޭތި މާބޮޑު ބަދަލުތަކެއް ނުގެނެވުން. އެއީ އޭނަ ވެސް ހުންނާނީ އަނެއް ވަރަށް ކޮންމެ ގޮތެއްވިޔަސް ހަމަ ކޮމްޕޯޒްކޮށް ކަންތައް ކުރާއިރު ވަރަށް އޭގެ ތެރެއަށް ވަދެގެން ހަމަ ކޮށްފަތާ ދޯ؟ އެއީ އެމީހެއްގެ އަމިއްލަ އެއްޗެއް ނޫން. އޭތި ވަރަށް ސަބްޖެކްޓިވް ދެން ދޯ؟ އަނެއްހެން ބުނެފިއްޔާ. ދެން ޑިޓިއުން ބޭންޑް އަސްލު ފުޖީއަށް މިހާރު އޭތި ކުޑަކޮށް ރީހާމަނައިޒްކޮށް ކަންތައް ކުރިއިރު ވަރަށް ބޮޑަށް ޅެމާ މެދު ވިސްނިން. އެއީ ވަކި ގަޑިއެއްގަ އެ ވަކި ހިނދުކޮޅެއްގަ އެ ބުނާ ވަކި އެއްޗެއްގެ މާނަޔަކާ ރިލޭޓްވާ ގޮތަށް އެ ކޯޑް ބޮޑަށް މިސާލަކަށް ކޯޑަލް ސްޓްރަކްޗަރ އެއްޗިތައް ކުޅޭއިރު މި އިމޯޝަންސްއާ ރިލޭޓް ވަނީ ކިހިނެއްތޯ ވަރަށް ބޮޑަށް ވިސްނޭ. ދެން އެހެންވީމަ އަސްލު އޭތީގަ އަނެއް ބޮޑަށް ބޭނުންވިއެއްނޫން އަނެއް އެއްކަލަ. އަހަރެން ވިސްނީ އަނެއް ތަންކޮޅެއް އަވަސް ބީޓެއްގަތޯ ބާންދާނީ، ނޫނިޔާމު މެދު ހިސާބެއްގަތޯ ނޫނީ ވަރަށް މިހެން އެއްކަލަ. މި ހާ ކީކޭ ބުނާނީ މިހެން ވަރަށް މެލޯކޮށް ސްލޯ ވާ ކަހަލަ ދޯ؟ އެކަމަކު ދެން އަހަރުން އެންމެ ޑިސައިޑް ކުރި އެއްޗެއް ތަންކޮޅެއް އެއްކަލަ އަޑުއަހާލަން ފަސޭހަ ހިސާބެއްގަ އެ އަނެއް ބީޓާ އެއްޗެހި ބަހައްޓާފަ އޭތި ވަރަށް ރީތި ގޮތަކަށް ބާންދަން. ސޯ، އަހަރުން އެންމެން އޭތި އެގޮތަށް ރާވާގެން ގައުމަށް އައި މިނިވަން ނޫރާނީ 2020ގަ ޑިޓިއުން ބޭންޑެއް ކުޅުނީ ޑިޓިއުން ބޭންޑްގެ ވާޝަން. ހޮޅުދޫ އަބްދުﷲ ވަރަށް ބޮޑު ރެސްޕެކްޓެއް ދީފަ އެ ލަވަ ބެލުންތެރިންނަށް، އެހުންތެރިންނަށް އޭތި ކަމުދާނެ ކަމަށް އަސްލު ހީކޮށް، ކަމުދާނެ ކަމަކަށް ނޫން ދެން އަނެއް ބަލާގަންނާނެ ކަމަށް ހީކޮށް އަހަރުމެން 2020ގަ ކުޅުނީ. އަސްލު ޑިޓިއުން ބޭންޑަށް ލިބިފައި ވަރަށް ބޮޑު ފަހުރެއް އެއީ. އެ ލަވަ ސްޕެސިފިކްކޮށް އަނެއް އެއްކަލަ ޑިޓިއުން ބޭންޑްގެ ގޮތުގަ ނެރެން ފުރުސަތު ލިބުން އަސްލު. މާޒީގެ އުޖާލާ މަންޒަރުތައް، މާ ރީތި އުފާވެރި ކުރެހުންތައް، ދާތީ އަދު ހާމަވަމުން ކުލަތައް، ތާރީޚު އަލުން މި އިއާދަވަނީ، ގައުމަށް އައި މިނިވަން ނޫރާނީ، ދައުރުން މި ހަނދާންތައް އާކުރަނީ. އާދެ، ފަނޑުވުމެއްނެތި ޒަމާންތަކަށް ދެމިގެންދާ ގޮތަށް މި ލަވަތައް އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔުމަކީ، މިއަދުވެސް ދިވެހިންގެ ހިތްތަކުގަ ގައުމަށް އޮތް ވަރުގަދަ ލޯތްބާ ކުލުނު ރަމްޒުކޮށްދޭ އަލިގަދަ ހެއްކެއް. ކުރީގެ ފަންނާނުންގެ ކުޅަދާނަ މަސައްކަތްތަކަށް މިއަދުގެ މުޖްތަމަޢުން ދޭ ގަދަރު. މިފަދަ ޖާދުވީ ލަވަތަކުގެ ރާގުތަކުން ހިތްތަކަށް ދިރުން ލިބި ޝައުގުވެރިކަން އުފެދިގެން، މިހާރުގެ ޒުވާން ފަންނާނުން ވެސް ދަނީ ތަފާތު އަމިއްލަ ރާގުތައް އުފައްދަމުން. ގައުމުގެ މިނިވަންކަމުގެ ފިނި ވައިރޯޅިތަކަށް ކުރާ އިޙްތިރާމް މިކަމުން ވެސް ހާމަވެގެންދޭ. މި ބަދަލުވާ ދުނިޔެ ދަންނަމޭ ލޯ ހުޅުވެޔޭ. ވަންނަމޭ އަޒުމުގެ ކަމަރު އެއްސަފެއްގަ ދާން. ތަހުޒީބު ގޮތުގަ ދާން. ސަމާ މިހުރަނީ ނޫހެ މިނިވަން ނިޝާން. މިނިވަން ނިޝާން. ފަޚުރާއި ޝުހުރަތް. އަޅުގަނޑު އަދާކުރިން ދެ ރޯލެއް. އެއީ ލަވަ ކިޔުންތެރިއެއްގެ ގޮތުން ވެސް އަޅުގަނޑު ބައިވެރިވިން. ދެން މި ލަވައަކީ ވަރަށް ގިނަ ރާއްޖޭގެ މަޝްހޫރު ފަންނާނުންތަކެއް އެކުލެވިގެން ކިޔާފަވާ ލަވައެއް. ދެން އޭގެ އިތުރަށް މި އަލްބަމަކީ ހަގީގަތުގަ މިނިވަން 50އާ ގުޅިގެން މިނިވަން 50ގެ އުފާވެރިކަން އަޅުގަނޑުމެން ފާހަގަކުރުމަށްޓަކާ ސިފައިންގެ ފަރާތުން ތައްޔާރުކުރި ގައުމީ ލަވަ އަލްބަމް ސީޑީއެއް އަސްލު މި އަލްބަމަކީ. އެހެންވީމަ އެ ލަވައިގެ، އެ އަލްބަމްގެ ލަވަތަކުގެ ތެރެއިން އެއް ލަވަ މި. އެހެންކަމަށްވީމަ އަޅުގަނޑުގެ މި ޕްރޮޖެކްޓުގެ އަޅުގަނޑުގެ ރޯލަކީ ހަގީގަތުގަ ލަވަކިޔުމުގެ އިތުރުން ބޭރުން، ސިފައިންގެ ބޭރުން މި ލަވަކީ ސިވިލް ފަންނާނުންނާ ކޯޑިނޭޓް ކުރުމާ، އެމީހުންގެ ރެކޯޑިންތައް ހަމަޖެއްސުމާ، އެމީހުންނާ ކުރަންޖެހޭ ހުރިހާ މުއާމަލާތެއްކޮށް، މެނޭޖީރިއަލް ރޯލެއް އަސްލު މީގަ ބޮޑަށް އަޅުގަނޑު އަދާކުރަން ޖެހުނީ މި ލަވައިގައި ލަވަކިޔުންތެރިއެއްގެ އިތުރުން. ދެން ޓެކްނިކަލް ސައިޑުން ބޮޑަށް މި އިންޖިނޭރު ބޮޑަށް އެބައި ކުޅުއްވޭ. ދެން އަޅުގަނޑު މި ސިފައިންގޭގަ މިގޮތަށް ކުރާ މިޒާތުގެ މަސައްކަތްތައް އަސްލު ޓީމް ވޯކެއް ގޮތަށް ކުރަނީ. އެހެންނަމަވެސް މި ލަވައަކީ ހަމަ ސީދާ ވޮރަންޓް ޝިމާޒްގެ މިއުޒިކް، އޭނަގެ އިންޖިނިއަރިން މަސައްކަތް. ދެން އަޅުގަނޑުމެން އެޒް އެ ޓީމް އެހީތެރިވެފަ ހުންނާނެ މަސައްކަތްތަކުގަ. އެހެންވީމަ އަޅުގަނޑު ބޮޑަށް ޝިމާޒްގެ އެހީތެރިއެއް ގޮތަށް މަސައްކަތް ކޮށްފަވާނެ މި ޕްރޮޖެކްޓުގަ. ރަމްޒުވާ މި ސަގާފަތާ އުއްމަތުގެ މާތް ތަޖުރިބާ ބަލާލަންޏާ ބުނެވޭނީ އަޅުގަނޑުމެން ސިފައިންގެ މި ނެރޭ ކޮންމެ މިފަދަ ގައުމީ އަލްބަމެއްގަ ވެސް ހަމަ ކޮންމެ ކަހަލަ ކޮންމެ މަސައްކަތެއްގަ ވެސް އަޅުގަނޑުމެން އާޓްސް އެންޑް ސެރެމޯނިއަލް ސަރވިސްގެ މަސައްކަތްކުރާ ހުރިހާ ޓެކްނިކަލް އިންޖިނިއަރުންނަކީ ވަރަށް ގުޅިގެން މަސައްކަތްކުރާ ޓީމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރަން. ޚާއްޞަކޮށް މިނިވަން 50ގެ މި އަލްބަމް ތައްޔާރުކުރުމުގަ ވަރަށް ޖޯޝާ ފޯރީގަ ހުރިހާ ބޭކަލުން ވެސް ހަމަ އެބޭކަލެއްގެ މެކްސިމަމް ދީގެން ވަރަށް ކަމަށް ކަމޭ ހިތައިގެން ވަރަށް އެކުވެރި މާހައުލެއްގަ ކުރެވުނު މަސައްކަތެއް އަސްލު މި އަލްބަމްގެ މަސައްކަތަކީ. މި އަލްބަމްގެ ތެރެއިން ހާއްސަކޮށް މި ލަވަޔަކީ މިނިވަން 50ގެ ތީމް ސޯންގް ގޮތުގަ ހިމެނިފައިވާ ލަވަ. އެހެންވީމަ ވަރަށް ގުޅިގެން ކުރެވުނު ވަރަށް ތަޖުރިބާކާރު ބަޔަކާ އެއްކޮށް ގުޅިގެން ކުރެވުނު ޓީމް ވޯކްގެ ވަރަށް ރަނގަޅު މަސައްކަތެކޭ އަޅުގަނޑު ދަންނަވާނެ. ދެން އަދި އަޅުގަނޑު މި އިތުރުކޮށްލާނަން މި އަޅުގަނޑު މި ދަނޑުގަ މި ލަވަ ހުށަހަޅާދިނުމުގަ އަޅުގަނޑުމެން ވަރަށް މި އެކުވެރި މާހައުލެއްގަ ވަރަށް ރަނގަޅު ތަޖުރިބާތަކެއް ހަގީގަތުގަ ކުރެވިގެން ދިޔަ. ދިވެހީންގެ އަގު އުފުލާ. މިނިވަން ނިޝާން، ރަން ރީތި ޔޫބިލްގެ ފަޚުރާއި ޝާން. ޒަމާން މިހުރަނީ ނޫންހޭ މިނިވަން ނިޝާން. ޓެކްނިކަލް ގޮތުން ބަލަންޏާމު ހަގީގަތުގަ މި ލަވަޔަކީ މިނިވަން 50 ތީމް ލަވައެއް ކަމަށް ވާތީވެ، އަޅުގަނޑަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭން ޖެހުނު ހަގީގަތުގަ މިކަހަލަ ހާއްސަ މުނާސަބަތަކާ ގުޅިގެން ތައްޔާރު ކުރެވޭ ލަވައެއް ކަމަށް ވާތީވެ، ހުރިހާ ގޮތުން އެ ލަވައިގެ ކޮލިޓީ ރަނގަޅު އެއްޗެއް ގޮތުގަ ހިފަހައްޓަން އަޅުގަނޑުމެން ބޭނުންވޭ. އެހެންކަމުން އަޅުގަނޑުމެން އެމްއެންޑީއެފްގަ ތިއްބެވި އެކަމުގެ ފަންނީ ހުރިހާ ބޭކަލުންގެ އެހީތެރިކަމާ، ބޭކަލުންގެ ތަޖުރިބާ އަދި ދެންމެ ކުރިން ވެސް ދެންނެވިހެން ވަރަށް ގިނަ އާންމު ފަންނާނުން ވެސް ހިމެނިގެން ހިމަނާފަ ލަވަޔަކަށް ވާތީވެ، އެބޭކަލުންގެ ޚިޔާލާ މަޝްވަރާގެ ދަށުން ޓެކްނިކަލީ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކޮށް އެންމެ ކޮލިޓީ އެއްޗެއް ގޮތުގަ ނެރެން އަޅުގަނޑަށް ކުރެވުނު ހުރިހާ މަސައްކަތެއް ވެސް ކޮށްފަވާނެ މި އަލްބަމް. އިލާހީ ދީނުގަ ދާއިމީވެ ނޫރުގަ. ދާނަމޭ ކުރިޔަށް ހިނގާ ކާމިޔާބުވެދާ މިއެދޭ ނަޞްރު ހޯދާ. ލަވަ ކިޔުމުގަ އަނެއްހެން މާބޮޑު ކަންތައްތަކަކަށް ދިމައެއް ނުވޭ. އެހެންނަމަވެސް، މި ލަވަ ތީމް ސޯންގެއް ގޮތަށް ކިޔުމަށްފަހުގަ އަޅުގަނޑު މި ލަވަ ޕަރފޯމް ކުރީ ގަލޮޅު ދަނޑުގަ، އެ ޖުލައި 26ގަ އޮތް ކުޅިވަރުތަކުގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު ހާއްސަ ގޮތެއްގަ، އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ލަވަތައް ޕަރފޯމް ކުރާ ގޮތާ ކުޑަކޮށް ތަފާތު ގޮތަކަށް ހަމަ ވަރަށް ޕްރޮފެޝަނަލް ބައެއްގެ އެހީތެރިކަމާ އެއްކޮށް، ކޮރިއޮގްރާފް ކުރެވިގެން ހުރިހާ ފަންނާނުން ވެސް ހަމަ ވަކި ކަހަލަ ސްޓޭޖެއްގަ އަޅުގަނޑުމެން އަނެއް އެ ގިނަ ރިހާސަލްތަކެއް ހެދިގެން ބުރަ މަސައްކަތެއް ކުރުމަށް ފަހުގަ ލަވަ އަސްލު ލޯންޗް ކުރެވިފަ. އެހެންވީމަ އަސްލު ލަވަ ކިޔުމަށްވުރެ ބޮޑަށް ޕަރފޯމް ކުރުމުގެ ބައިގަ ވަރަށް ބޮޑަށް ހަމަ ހުރިހާ ފަންނާނުން ގުޅިގެން ގިނަ މަސައްކަތްތަކެއް ކުރެވުނުކަން ފާހަގަކޮށްލަން. ދެން ޓެކްނިކަލީ އަޅުގަނޑުމެން ރެކޯޑިންގ ހަމަ ހަގީގަތު ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން ދިޔަ. މި ވަރަށް ތަޖުރިބާކާރު ބޭފުޅުން އަޅުގަނޑުމެންނާއެކު ބައިވެރިވި. އެހެންވީމަ ރެކޯޑިންގ އަޅުގަނޑުމެންނަކަށް އެކަހަލަ ވެސް ދަތިކަމެއް ވޯކަލް ރެކޯޑިންގ ހާއްސަކޮށް ދިމަލެއް ނުވޭ. މި ލަވައިގެ މެލޮޑީ ރާގު އުފައްދާފަ ވަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރުގަ މަސައްކަތްކުރި، އެމްއެންޑީއެފްގަ މަސައްކަތްކުރި އަހުމަދު ރަޝީދު އަބްދުލް ވާހިދު، އަނެއް ސާޖަންޓް އަހުމަދު ރަޝީދު އަބްދުލް ވާހިދު. މިހާރު އެބޭފުޅާ މިހާރު ވަނީ އަނެއް ހިދުމަތުން ރިޓަޔަރ ކުރައްވާފަ. އޭރުގަ އަޅުގަނޑުމެންގެ އެމްއެންޑީއެފްގެ ހަމަ ބޭންޑުގަ މަސައްކަތް ކުރެއްވި ކުއްޖެއް އެއީ. އެ ކުއްޖާގެ ރާގަކަށް އަޅުގަނޑުމެންގެ މިހާރުވެސް ހަމަ ހިދުމަތުގަ ހުންނެވި ވޮރަންޓް އޮފިސަރ ޝިމާޒް މި އަލްބަމުގެ މި ލަވަ ހާއްސަކޮށް މި ތީމް ސޯންގް ކޮމްޕޯސްކޮށް، އޭގެ މިއުޒިކު ހަދާ ހުރިހާ ކަމެއް ނިންމާފަ ވަނީ ޝިމާޒް. ދެން ހުރިހާ ދެންމެ ކުރިންވެސް ދެންނެވިހެން ހުރިހާ ޓެކްނިކަލް ކަންތަކުގަ ހުރިހާ އަޅުގަނޑުމެންގެ ހުރިހާ އިންޖިނިއަރުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް މި އަލްބަމުގަ ލިބިގެން ގޮއްސަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމައެއާއެކު މި ލަވައިގެ ޅެން ތައްޔާރުކޮށްދީފަ ވަނީ އާދަމް ނަސީރު އިބްރާހީމް. ވަރަށް ފުރިހަމަ ޅެމަކަށް ތައްޔާރުކޮށްފައި ލަވައެއް މި ލަވަޔަކީ. އެހެންވީމަ އެކަންވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ހިނިތުންވެލި 50 އަހަރު، ހިނިތުންވެލި 50 އަހަރު، މިނިވަން ހިޔަލުގަ ދިވެހި ބިން އަމާން، ޒަމާން މިހުރަނީ ނޫންހޭ މިނިވަން ނިޝާން. އަދި އެންމެ ފުރަތަމަ ވެސް ބުނަން ބޭނުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނާއެކު ފުރަތަމަ މި ކަމުގަ ބައިވެރިވެ މި ލަވަ ފުރިހަމަ ލަވައެއް ގޮތަށް އަސްލު އެބޭފުޅުންގެ އެއްބާރުލުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ލަވަ ލަވަޔަކަށް ހެދިގެން ދިޔައީ. އެހެންނޫންތޯ ސަރ؟ ދެން ޓެކްނިކަލް ގޮތުން މަސައްކަތްކުރި، އިންޖިނިއަރ ގޮތުން މަސައްކަތްކުރި ޓީމަކީ އަނެއްހެން ބުނަންޏާ ހަމަ މިހާރުވެސް އަޅުގަނޑުމެންގެ ހަމަ ޚިދުމަތުގަ ތިއްބެވި ބޭފުޅުން ގިނައީ ހަމަ. ދެން ދެންމެ ކުރިން ފާހަގަކުރިހެން މި ލަވައިގެ ރާގު ހެއްދެވި ފަރާތް މިވަގުތު ރިޓަޔަރ ކުރައްވާ މިވަރު ޚިދުމަތަކުން ނޫޅުއްވާ. އެހެންނަމަވެސް، ދެން ތިއްބެވި ހަމަ ޓެކްނިކަލް ހުރިހާ އިންޖިނިއަރުން ކަހަލަ ގޮތަކަށް މިހާރު އަޅުގަނޑުމެން އެމްއެންޑީއެފްގަ މަސައްކަތް ކުރަމުން ދަނީ. ހަމަ އޭރުގެ ޓީމަށްވުރެ ދެން ގަބޫލު ކުރޭ ގޮތުގަ ދުވަސް ވާވަރަކަށް އެ މަސައްކަތެއްގަ ގިނަ ދުވަސްތަކެއް ވާވަރަށް އިތުރަށް ވާނީ ރަނގަޅު ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އެހެންވެއްޖެ އޭރަށްވުރެ އެ ޓީމުގެ މަސައްކަތް މިހާރު އެއްވުރެ ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. މި ލަވައިން ދޭ މެސެޖަށް ބަލާއިރުގަ ހަގީގަތުގަ މީގަ ޅެންވެރިޔާ ފާހަގަކުރާފަ އަޅުގަނޑަށް މި ހީވާ ގޮތުގަ މި 50 އަހަރުގެ މިނިވަންކަމަށް 50 އަހަރު ފުރޭއިރުގަ އެ ރަން ޔޫބީލުގަ އަޅުގަނޑަށް ކުރެވޭ އުފާވެރި އިހުސާސްތަކާ އެ މިނިވަންކަން އެގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރި ބުރަ މަސައްކަތާ އޮހޮރުވި ލެޔާ އެބޭފުޅުންގެ އެ މިންނަ މަސައްކަތް ބަލައިގަނެ އެކަމު ޝުކުވެރިކަމާއެކު ފާހަގަކޮށް އަދި އެކަމުގެ އުފާ ފާޅުކުރުމުގެ ޝުޢޫރުތަކެއްހެން އަޅުގަނޑަށް ހީވަނީ މި ލަވައިގެ ބޮޑަށް ފާހަގަކުރެވިގެންދާނެ. މި ލަވައިގެ މިއުޒިކުން ފެށިގެން ލަވައިގެ ފުން ޅެންވެރިކަމާ އަސަރުގަދަ އަޑުގެ ވެރިންނަކީ އެންމެންގެ މަގްބޫލް އެމޭޒަނަސް ޖޫނިއަސް ބޭންޑް. މި ލަވައިން ސިފަވެގެންދަނީ އަލް މަރްޙޫމް އަޙްމަދު ޖަލީލްގެ ފަންނީ ކުޅަދާނަ ތަޞައްވުރު. ޖަލީލްގެ އެ ފޮނި ހަނދާންތައް އާކޮށް، އެ ރަން ޒަމާން އަލުން އަނބުރާ ގެނައުމުގެ ގޮތުން އޭނާގެ ލޯބިވާ އާއިލާއިން މިވަނީ މި ލަވަ ރީމޭކް ކޮށްފަ. އަޅުގަނޑަކީ އަޒްމީ، އާންމުކޮށް ގިނަ މީހުންނަށް އިނގޭ ގޮތުން ވެއްޖިއްޔާ އައްމި. އަޅުގަނޑު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އެއްއިރެއްގަ އުޅުނު ބޭންޑް، އަޅުގަނޑު ފެމިލީ ބޭންޑުން ނެރެފަ އިން ލަވައެއް ހޯދާދެއްވީ މިނިވަންވި ޖައްވެކޭ. އެ ލަވަޔާ ބެހޭ ގޮތުން ކުޑަ ވާހަކައެއް ދައްކާލަން. އެ ލަވަޔަކީ 1996ގަ އަޅުގަނޑުމެން ފެމިލީ ބޭންޑް، ހުސް ސިބްލިންގްސް އުޅޭ ބޭންޑެއް، ފެމިލީ ބޭންޑެއް، ކިޑްސް ބޭންޑެއް ހެދުން އިރު، އެ ބޭންޑުން ނެރުން ލަވައެއް. އެ ލަވައިގެ ލިރިކްސްއަކީ އަޅުގަނޑުމެންގެ ބައްޕަ އަލްމަރްޙޫމް އިރުމަތީގެ އަޙްމަދު ޖަލީލް ހައްދަވާފައި އިން ޅެމެއް. އެ ލަވައިގެ އަސްލު ރާގަކީ ސިންގަޅަ ރާގެއް. ދެން އަޅުގަނޑުމެން ބޭންޑް ހަމަ ޕްރެކްޓިސް ކުރަމުން ދިޔައިރު، އެއްރޭ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓުގެ ތެރޭގަ ބައްޕަ ހައްދަވައިގެން ގެންނެވި، އަޅުގަނޑަށް ދެއްވި ޅެމެއް އެއީ މި ލަވަ ދަސްކޮށްގެން ޕްރެކްޓިސް ކޮށްލާ ކިޔާލަ ބަލާށޭ. ދެން އޭރު އެ ލަވަ ހަވާލު ކުރެވުނީ އަޅުގަނޑުމެންގެ ލީޑް ސިންގަރ އައިސްތު ކިޔަން. އައިސްތުއަށް އޭރު ވާނީ އުމުރުން 13 އަހަރު. ދެން އަޅުގަނޑުމެން އެ ލަވަ ރިކޯޑްކޮށް، އެ ރިލީޒް ކުރެވުނީ، އޮފިޝަލް ރިލީޒެއް ކުރެވުނީ 1996ގެ ހޭޔަންބޯ ޕްރޮގްރާމެއްގަ ބައްޕަ ދެއްވި އިންޓަވިއުއަކާ އެއްކޮށް. ދެން އެއަށްފަހު ހަމަ ވަރަށް ގިނަ ބެލުންތެރިންގެ ސަޕޯޓް ލިބުން ލަވަޔަކަށް އެ ލަވަ ވެގެން ދިޔައީ. އޭރުއްސުރެން ހަމަ ކޮންމެ އިންޑިޕެންޑެންސް ޑޭގެ ޖުލައި 26ގަ ހެން ކަހަލަ ގޮތަކަށް ހަމަ އަލުން އިވެމުން އާދޭ އަޅުގަނޑުމެންނަށް ހަމަ މި ހަމަ ކޮންމެ ފަހަރަކު އެ ލަވަ މި ޓީވީން އައުމަށްފަހު ފޯން ކޯލްސްތަކާ މެސެޖްތަކާ އަންނަން ފައްޓާނެ މި ލަވަ އަލުން އަނެއްކާ ކޮންމެސް ގޮތަކަށް ނެރެންވީ ނޫންހޭ، ބޭންޑުގެ ރިޔޫނިއަންއެއް ބާއްވާ މި ލަވަ އަލުން ކިޔަންވީއެއް ނޫންހޭ. ދެން އަޅުގަނޑު ހުރިހާ އެންމެންގެ މި މަސައްކަތްތަކާ އެހެން ކޮމިޓްމަންޓްތަކާ ހުރި ގޮތުން އެކަމާ ނޫޅެވި ވަރަށް ދިގު ދެމިގެން ގޮސް، އެ ލަވަޔަށް 25 އަހަރު ފުރުން އަހަރު. އެއީ 2021ގަ އަޅުގަނޑުމެން ނިންމީ އަޅުގަނޑުމެންގެ އޮރިޖިނަލް ބޭންޑް މެމްބަރސްއާ ހުރިހާ ބޭންޑް މެމްބަރސްގެ ކުދިންނަށް ބޭނުންކޮށްގެން އެކުލަވާލައިގެން އަލުން އެ ލަވައިގެ ރީމޭކެއް ކުދިން ލައްވާ ވެސް އެކި ބައިބައި ހަމަ ކުޅުވާ ލަވަ ކިޔުވާ ހަދާފަ އެ ލަވަ ނެރެން. ދެން އެ ފަހަރު 25th އެޑިޝަން ނެރެވުންއިރު ލަވައިގެ މި ހަމަ މެއިން ވޯކަލިސްޓެއްގެ ގޮތުގަ އައިސްތު މި ލަވަ ކިޔާފައިން ކަމަށް ވިޔަސް އޭގެ އެއް ކަޑި ހަމަ އެއްކޮށް އިންނާނީ އައިސްތުގެ ދަރިފުޅު ސޯފީ ކިޔާފަ. އޭރު ސޯފީގެ އުމުރުން ވާނީ 8 އަހަރު. ދެން ދެވަނަ މި ރީމޭކަށް ވެސް، ދެވަނަ އެޑިޝަންއަށް ވެސް، 25th އެޑިޝަންއަށް ވެސް ހަމަ ވަރަށް ވަރަށް ބޮޑު މި ސަޕޯޓެއް ބަލައިގަތުމެއް ލިބުން ހަމަ ހުރިހާ ފަރާތަކުން ވެސް. އެ ލަވަ ވެސް ކަންދިމާކުރި ގޮތުން ހަމަ ނެރެވުނީ އަނެއްކާ ވެސް ހަމަ ހޭޔަންބޯ ތްރޫކޮށް. އެހެންވެ، މި ހިސްޓްރީ ހަމަ ރިޕީޓް ވެފަ މިއޮތީ. އެ ލަވައިގެ ދެ އެޑިޝަން ވެސް ނެރެވުނީ ހަމަ ހޭޔަންބޯ ތްރޫކޮށް. 5 އަހަރު މިވީ 25th އެޑިޝަން ނެރެވުންތާ. 5 އަހަރު ވީއިރު ވެސް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އެކި ގޮތްގޮތަށް އެ ލަވަ ބޭނުން ކުރާތަން އަޅުގަނޑަށް ފެނިފަ އޮތީ. ހަމަ ވަރަށް މި ކަރޯކޭ ކުރުމާ، އެކި ޕާޓީތަކުގަޔާ، އެކި ފަންކްޝަންސްތަކުގަޔާ، ހަމަ އެކި ގޮތްގޮތަށް ކަވަރ ކޮށްގެން ވެސް ހަމަ އެ ލަވަ އެބަ ކުރިއަށް ދޭ އެކި ގޮތްގޮތަށް. ހޯދާދެއްވީ މިނިވަން މި ޖައްވެކޭ، ރޯޝަން ކުރުވީ އުޖާލާ ފަތިހެކޭ. މިނިވަންކަން ހޯދާދެއްވާ، އަޅުވެތިކަން ނައްތާލައްވާ، ދިވެހިންނަށް ފާގަތި ދުވަހެއް މިއޭ. ހޯދާދެއްވީ މިނިވަން މި ޖައްވެކޭ، ރޯޝަން ކުރުވީ އުޖާލާ ފަތިހެކޭ. މިނިވަންކަން ހޯދާދެއްވާ، އަޅުވެތިކަން ނައްތާލައްވާ، ދިވެހިންނަށް ފާގަތި ދުވަހެއް މިއޭ. ބައްޕަ އޭރު އާއިލާ ހުރިހާ އެންމެން، ހުރިހާ ކުދިން، ވަރަށް ބޮޑު އާއިލާއެއް، މި ހުރިހާ ކުދިން އެއްކޮށް ގެންގުޅުމެއް ހެއްދެވި ބޭންޑެއް މި. މި އެހެންވީ ބައްޕަ ކުރެއްވި މަސައްކަތަށް ކުރިއެރުމެއް ލިބުން ކަމަށް އަޅުގަނޑުމެން ވެސް މި ބެލީ، އަޅުގަނޑުމެންގެ ކުދިން ބޭނުން ކޮށްގެން މި ލަވައިގެ މި އެޑިޝަންއެއް ނެރުން، ރީމޭކެއް ނެރުން. އަޅުގަނޑުމެން އެ ރީމޭކް ޑެޑިކޭޓް ވެސް ކުރީ ބައްޕަގެ ހަނދާނަށް. މި އެ މަސައްކަތް ޓީވީން ފެންނަ ކޮންމެ ފަހަރަކު ހަމަ ވަރަށް މި ސެންސް އޮފް ޕްރައުޑްނަސްއެއް، ފުލްފިލްމަންޓެއް ލިބޭ. ފެމިލީ އެއްކޮށް މިއޮން ހުރިހާ ދުވަހު ހުރިހާ އެންމެން އެއްކޮށް ކުރެވުނު މަސައްކަތެއްގެ ނަތީޖާ އެގޮތަށް ފެންނަމުން ދާތީ. ވަރަށް އުފާވޭ، ވަރަށް ޕްރައުޑް އެޗީވްމަންޓެއް. ވޭނޭ ހިތްދަތި ކުރުވީ ނިކަމެތި އޭރު ހިތާމަ ކުރީމޭ. ބޭރުގެ ބަޔަކަށް އަޅުވެތި ވެވިގެން އޭރު ޖިޒީ ދިނިންމޭ. ވޭނޭ ހިތްދަތި ކުރުވީ ނިކަމެތި އޭރު ހިތާމަ ކުރީމޭ. ބޭރުގެ ބަޔަކަށް އަޅުވެތި ވެވިގެން އޭރު ޖިޒީ ދިނިންމޭ. ހޯދާދެއްވީ މިނިވަން މި ޖައްވެކޭ، ރޯޝަން ކުރުވީ އުޖާލާ ފަތިހެކޭ. މިނިވަންކަން ހޯދާދެއްވާ، އަޅުވެތިކަން ނައްތާލައްވާ، ދިވެހިންނަށް ފާގަތި ދުވަހެއް މިއޭ. ސުވާލަކީ، ކުރިއަށް އޮތްތާގަ މި ލަވަ އަނެއްކާވެސް ކޮންމެސް އެހެން ގޮތަކަށް ނިކުންނާނެ ބާއޭ؟ އަޅުގަނޑުގެ ހުރިހާ ކުދިންނަކީ ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް މޮޅަށް ހަމަ ލަވަ ކިޔާ މިއުޒިކް ކުޅޭ ކުދިންކޮޅަކަށް ވެފަ ތިބި. ދެން އެ ކުދިން އެ މަސައްކަތް މީގެ 25 އަހަރުން ކުރާނެތޯ ނޫންތޯ؟ ވަރަށް ހޯޕް ކުރަން އެ ކުދިން އެ މަސައްކަތް ކުރާނެ ކަމަށް. ކޮންމެސް ގޮތަކަށް މި ލަވަ މި ދިރުވާ އަނެއްކާވެސް އެހެން އިތުރު ޖެނެރޭޝަންއަކަށް މި ލަވަ އިންޓްރޮޑިއުސް ކޮށްދޭނެ ކަމަށް. ހޯދާދެއްވީ މިނިވަން މި ޖައްވެކޭ، ރޯޝަން ކުރުވީ އުޖާލާ ފަތިހެކޭ. މިނިވަންކަން ހޯދާދެއްވާ، އަޅުވެތިކަން ނައްތާލައްވާ. ކޮންމެ ލަވަޔަކީ ވާހަކައެއް. ކޮންމެ ރާގަކީ ތާރީހުގެ ސަފްހާއެއް. އިސްވެދިޔަ ފަންނާނުންގެ އިހުސާސްތަކާ މިއަދުގެ ޒުވާނުންގެ އާ އީޖާދުތަކުން އެނގިގެންދަނީ ރާއްޖޭން އައި މިނިވަންކަމުގެ ނޫރާނީ ދައުރަށް ނިމުމެއް ގެންނަން އެއްވެސް ދިވެއްސަކު ބޭނުމެއް ނުވާނެކަން. މިއުޒިކުގެ ރާގުތަކުންނާ ޅެންވެރިކަމުގެ ލަފްޒުތަކުން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ބިނާކޮށްފަ މިވާ ބިނާ ޖީލުން ޖީލަށްދާނީ ވަރުގަދަވަމުންކަން. ދިވެހި ރާއްޖޭގެ ބަތަލުން ހޯދާދެއްވި މިނިވަންކަމުގެ ހިޔަލުގަ މި ލޮބުވެތި ވަތަން އަބަދުމެ ކުރިއަށް ދިއުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ދުޢާ. މިނިވަންކަމުގެ ތާޒާ ވައިރޯޅިތައް އަބަދުމެ އަޅުގަނޑުމެންގެ ދިވެހި ބިމުގަ ދައުރުވަމުން ދާށި. އަސްލީ މިނިވަން ރޫޙެއް ލިބެނީ، ޤައުމަށް އައި މިނިވަން ނޫރާނީ ދައުރުން މި ހަނދާންތައް އާކުރަނީ.